మున్సిపల్ ఎన్నికల వేళ సంగారెడ్డిలో కాంగ్రెస్ పార్టీకి బిగ్ షాక్ తగిలింది. కాంగ్రెస్ పార్టీకి చెందిన పోతిరెడ్డిపల్లి మాజీ ఉప సర్పంచ్, తాజా మాజీ కౌన్సిలర్ పొన్న రాజేందర్ రెడ్డి తన అనుచరులతో కలిసి బీఆర్ఎస్ పార్టీలో చేరారు. మంగళవారం స్థానిక ఎమ్మెల్యే చింతా ప్రభాకర్ ఆధ్వర్యంలో మాజీ మంత్రి హరీష్ రావు సమక్షంలో బీఆర్ఎస్ పార్టీలో చేరారు. ఈ సందర్భంగా హరీష్ రావు, బీఆర్ఎస్ వర్కింగ్ ప్రెసిడెంట్ కేటీఆర్లు వారికి పార్టీ కండువా కప్పి పార్టీలోకి ఆహ్వానించారు. ఈ సందర్భంగా ఎమ్మెల్యే చింతా ప్రభాకర్ మాట్లాడుతూ రాబోయే మున్సిపల్ ఎన్నికల్లో సంగారెడ్డి నియోజకవర్గంలోని 2 మున్సిపాలిటీలు బీఆర్ఎస్ జెండా ఎగురవేయడం ఖాయమని అన్నారు.